ช่วงตี้สองกั๋นต่อ หลังจากในช่วงแรกนั้นก็ได้บรรยายเกี่ยวกับก๋านศึกษาก๋านปฏิบัติธรรมะขั้นพื้นฐาน ก๋านเรียนรู้ก๋ายกับจิตไปพร้อมๆ เดียวกั๋น หากต้องเผชิญกับความทุกข์หรือปัญหาต่างๆ ก็ได้ยกเอาภาษิตตี้ว่าจะป้ายจ๊างหื้อเข้าวังงา ก็เปรียบเสมือนเถิงงาของจ๊าง ก็เปรียบเสมือนโลกธรรมตี้มีทั้งฝ่ายดีและฝ่ายชั่ว มีข้อดีและก็ข้อตี้เสื่อม ฉะนั้นแล้วศรัทธาญาติโยมก๋านจะเข้าไปวังงานั้นก็ป้องกั๋นเพื่อบ่หื้อจ๊างนั้นทำอันตรายอย่างใด ก็เปรียบเสมือนว่าก๋านดำเนินในทางสายกลาง หากเฮาดำเนินสายกลางแล้ว เฮาจะเป๋นผู้อยู่ในท่ามกลาง บ่เข่งล้ำไป บ่ยานบ่หย่อนล้ำไป ทั้งนั้นทั้งนี้ ในก๋านตี้เฮาจะตั้งเป้าหมายไว้กับชีวิตของเฮาก็ต้องอาศัยหลักก๋านปฏิบัติ ก็คือเรียนรู้ก๋ายของเฮา ใจ๋ของเฮา หื้อเป๋นเรียนรู้เรื่องธรรมชาติ สิ่งตี้เกิดขึ้น ตั้งอยู่และดับไป ก็จะสามารถตี้จะอยู่ได้อย่างมีประสิทธิภาพในโลกแห่งนี้ ก็ครูบาอาจ๋ารย์เปิ้นก็ได้ยกธรรมะ ได้ยกข้อคิดคติธรรมไว้หลายเรื่องหลายด้านเลยด้วยกั๋น ในเรื่องของก๋านปฏิบัติต๋น ก๋านเข้าไปหาธรรมะ หรือว่าก๋านฝึกจิตฝึกใจ๋ของเฮาอยู่ตี้ไหนก็เหมือนกับเฮาได้ฝึกธรรมไปในตั๋ว เปื้อตี้จะหื้อทุกคนเนี่ยสามารถหันอนิจจัง ความบ่เที่ยง อนัตตา ทุกอย่างบ่ใจ้ตั๋วต๋น หรือความทุกขังก็คือกฎของไตรลักษณ์ของความเป๋นทุกข์ เฮาจะกำจัดแก้ไขความทุกข์ได้ก็ต้องอาศัยทางสายกลาง มัชฌิมาปฏิปทา เริ่มตั้งแต่มีความเห็นชอบต๋ามครรลองคองธรรม มีก๋านประพฤติดี ประพฤติตี้เป๋นก๋าย วาจ๋า ใจ๋ของเฮาตี้เป๋นปกติ ประกอบอาชีพชอบ มีความเพียรพยายามตี้ตั้งมั่นไว้ดีแล้ว มีเป๋นสิ่งตี้ชอบด้วยธรรมแล้ว ก็สิ่งนั้นก็ย่อมก่อเกิดประโยชน์ วิริยะความเพียรของเฮาตังหลายก็ย่อมเอาชนะอุปสรรคต่างๆ วิริเยนะทุกขมัจเจติ คนจะล่วงตุ๊กข์ได้ก็เพราะความเพียรความพยายามของเฮาต้านตังหลาย แม้แต่จะหันสัตว์โลกต่างๆ ก็พยายามปรับตั๋วเข้ากับธรรมชาติ ปรับตั๋วเข้ากับสิ่งแวดล้อมตี้มันเปลี่ยนแปลงไป หากว่าสายพันธุ์ใดหรือพันธุ์ไหนตี้บ่ปรับตั๋วต๋ามธรรมชาติก็ยากจะอยู่ในบนโลกนี้ จะต้องรู้จักก๋านปรับตั๋ว ก็เหมือนกับเฮาปรับตั๋วเปื้อจะก้าวย่างความทุกข์หรือปัญหาอุปสรรคตี้เกิดขึ้นในชีวิตระหว่างทางของเฮาในก๋านดำเนินชีวิตในประจ๋ำวันของเฮานั่นเอง มีความเพียรพยายามตี้ก่อเกิดกุศล และสิ่งใดตี้มันดีแล้วก็พยายามต่อยอดความดีนั้นหื้อดียิ่งๆ ขึ้นไป หื้อเกิดประโยชน์ต่อชุมชน สังคม ประเทศชาติ บ่เพียงแต่เฉพาะตั๋วเฮา เหมือนกับเฮาได้เฮียนธรรมะ เฮาได้ไปวัดไปวา ได้ไปธรรมะสัญจร ได้ความรู้ก็ชักชวนกั๋นในก๋านรักษาศีลภาวนา และหมั่นหื้อทานเป๋นนิจ ทีนี้ก็ต้องกลับมาตี้ตั๋วเฮาโดยเปรียบเสมือนหลักมงคล 38 ประก๋านตี้ได้เตสน์เตสนาบรรยายไปในสัปดาห์ตี้แล้วว่า ท้ายตี้สุดเฮาทำประโยชน์หื้อคนหลายคนมากมาย ท้ายตี้สุดเฮาก็จะต้องปฏิบัติเพื่อตั๋วเฮาเอง เพื่อลดละกิเลส โลภ โกรธ หลง ตัณหาทั้งหลายทั้งปวง หื้อมันหมดไป เปื้อตี้จะทำหื้อจิตใจ๋ของเฮาบริสุทธิ์ด้วยศีล สมาธิ ด้วยปัญญา รักษาศีลก็จะเกิดสมาธิ ก็เกิดง่าย ทำอะหยังก็มั่นคง ทำสิ่งใดก็มีความมั่นใจ๋ในความตั้งใจ๋ตั้งมั่น รักษาศีลแล้วสมาธิก็เกิดขึ้นง่าย ศีลบ่ดี สมาธิก็ค่อยๆ เสื่อมไป ก็จิตใจ๋ก็โลเลฟุ้งซ่าน เพราะศีลมันบ่มีพื้นฐาน บ่มีพื้นฐานแห่งศีลเนาะ ปะอะกามุสุ ห้าข้อนั้น หรือเฮาบ่มีความละอายแก่ใจ๋ เฮามีความเกรงกั๋วต่อบาป ศีลก็ตั้งอยู่บ่ได้เนาะ ศีลก็บ่สามารถตี้จะมั่นคง สมาธิก็จึงเริ่มเสื่อมไป ตั๋วอย่างตี้หันได้ชัดนะ พระเทวทัตในสมัยพุทธกาล ศรัทธาก็คงฮู้จักดีเนาะ พระรูปนี้ พระเทวทัตมีสมาธิดีนะ ดีขนาดอย่างใด ขนาดได้ฌาน ได้อภิญญานะ เหาะเหินเดินอากาศ แป๋งก๋ายได้นะ แล้วก็ชำนาญเถิงขั้นทำอภิญญาได้ตวยนะ มาปลอมเป๋น โอ้ กุมารอะหยังต่างๆ ทำหื้อลูกของพระเจ้าพิมพิสาร คือพระเจ้าอชาตศัตรูหลงเจื้อ แล้วเคารพนับถือพระเทวทัตเป๋นครูบาอาจ๋ารย์ ทั้งๆ ตี้พระเทวทัตพยายามตี้จะแยกสงฆ์ออกจาก พระพุทธเจ้าปกครองเอง เพื่อจะตั๋วเก่าจะมีอำนาจในก๋านปกครอง และหื้อพระเจ้าอชาตศัตรูแย่งจิงบัลลังก์สมบัติจากป้อ ก็คือพระเจ้าพิมพิสาร ขนาดนั้นน่ะ ศรัทธาญาติโยม จะเถิงจาใด ความดีก็ชนะความชั่วเนาะ แม้ว่าจะเหาะเหินเดินอากาศได้เต้าใดก็ต๋าม ทรงอภิญญาเต้าใดก็ต๋าม แต่ศีลบ่ดี คิดจะทำร้ายฆ่าพระพุทธเจ้าด้วยก๋านกลิ้งหินบนเขาคิชฌกูฏมาแล้ว แล้วก็จัดนายธนูขมังมือฉกาจ 500 กว่าคนก็บ่สำเร็จนะ เถิงขั้นปล่อยช้างนาฬาคีรี ก็บ่เป๋นมรรคเป๋นผล ท้ายที่สุดพระเทวทัตสมาธิก็เริ่มเสื่อมไป ทีละเล็กละน้อย สุดท้ายขนาดเดินยังบ่ไหวนะ ท้ายที่สุดบั้นปลายชีวิต เดินบ่ไหว เรี่ยวแรงก็โรยราไป สุดท้ายเถิงขนาดเดินบ่ไหวอะ ลูกศิษย์ต้องหามอะ แล้วก็เมื่อจิตใจ๋ฟุ้งซ่านโลเลต่างๆ เกิดกับอย่างใดบ่ฮู้ เกิดความสำนึกในคุณของพระพุทธเจ้า พยายามจะไปขอขมาพระพุทธเจ้า แต่ต้องหื้อลูกศิษย์หามมาเข้าเฝ้าพุทธเจ้า แต่ท้ายที่สุดก็ช้าเสียแล้ว ศรัทธาญาติโยม พระเทวทัตโดนธรณีสูบ บ่มีโอกาสได้หันหน้าพระพุทธเจ้า เพื่อไปขอขมานะ ถ้าเป๋นบ่าเดี่ยวนี้มันจะอย่างใดหาไหน ครับ ขนาดหมอนั้นแม่น หมอนั้นทายทักนะ พอต๋ายนักก๋านเมือง ใผจะได้ ใผจะเป๋น ใผจะมี ใผจะนั่นใผนี่ ล่วงเป๋นลาย ๆ มันเป๋นความคิดส่วนตั๋วของ ความคิดส่วนตั๋วเนาะ บ่มีใผฮู้แจ้งไปได้ เปิ้นฮ้องว่าคาดคะเนตรรกะ มันบ่เที่ยงแหละ พระพุทธองค์ก็ทรงว่า แม้แต่ตรรกะยังบ่เที่ยง ในโลกเฮานี่มี 24 ชั่วโมงแม่นก่อ เวลาตี้หมุนรอบโลก 365 วัน เป๋น 1 ปี๋ แต่ปัจจุบันเป๋นอย่างใด เวลานาทีมันเร็วขึ้น ครับ นะ เร็วขึ้น หรืออาจจะช้าลงก็ได้ แสดงว่าตรรกะบางครั้งมันก็มีความคลาดเคลื่อนเป๋นธรรมดา แม่นนะครับ จะเอาเหมียมมาวัดมาเปียงทีมันก็บางสิ่งบางอย่างมันก็คลาดเคลื่อน บ่เที่ยง เนี่ย นี่ ศีลจึงเป๋นเครื่องข่มจิตข่มตั๋วจิต บ่หื้อต๋ามไปต๋ามกิเลส สมาธิเป๋นเครื่องข่ม บ่หื้อมาเบียดเบียนจิตใจ๋เฮาได้ ปัญญาเป๋นเครื่องขุดฮากเหง้าถอนโคนของกิเลส เหมือนเฮาจะปื๊ดก็ไม้อีกอะ ฮากโตนฮากแก้วมันอะ มันยาก ถ้าศีลก็เหมือนข่มมันไว้ บ่หื้อมันใหญ่ละ ฮากมันจะไปไหนนะ จริงๆ มันก็ถ้าเป๋นธรรมชาติของต้นไม้ บางเตื้อมันก็ยากเนาะ ข่มตั๋วจิตบ่หื้อไปต๋ามกิเลส ถ้าสมาธิคือข่มกิเลสบ่หื้อมาเบียดเบียน บ่หื้อมาทำร้ายเฮาได้ ปัญญาคือเครื่องขุดฮากถอนโคนออกไปหมดเลยนะ ทีนี้ก็ก๋านเพียรพยายามในสิ่งตี้ควรเพียร บ่ใจ้เพียรทำสิ่งตี้บ่ดีนะ พยายามจะกึ๊ดตี้เป๋นอกุศล หรือกึ๊ดอคติ กึ๊ดเปื้อเบียดเบียนปองร้าย กึ๊ดเปื้อโลภ หรือหันผิดจากครรลองคองธรรม อันนี้เป๋นกรรมตางใจ๋ ตางจิตตางใจ๋ มีผลเสียมากมาย ทำหื้อสมาธินี่ขาด จะทำหยังก็บ่บรรลุผล มันเกิดขึ้นในใจ๋ของเฮา ก็ต้องแก้ในสนิมในใจ๋ของเฮาออกเองนะ บางทีมันสะท้อนผลตางพฤติกรรมก็มี บางทีตั๋วเฮาอาจจะบ่ฮู้ถ้อยทันก็ได้ นอกจากว่าจะใจ๊ศีล สมาธิ ปัญญานี่แหละ เป๋นเครื่องตี้ศึกษาและปฏิบัติ เพื่อถอนรากเหง้าแห่งอกุศลตังหลายตี้มันบ่ดีบ่งาม เพียรละกิเลส และเพียรป้องกั๋นกิเลสตี้จะเกิดขึ้น บ่หื้อมีผลกระทบต่อจิตใจ๋ของเฮา ตั้งมั่นอยู่ในตานศีลภาวนาไป และก็จะต้องปฏิบัติธรรมตวยนะ ปฏิบัติธรรมเพื่อหลุดพ้นจากอำนาจแห่งกิเลส สรุปแล้วว่าก๋านดำเนินในตางสายก๋าง ว่าจะเป๋นก๋านประกอบอาชีพตี้สุจริตเนาะ มีวาจ๋าตี้ชอบแล้ว มีความกึ๊ดชอบ มีสติ มีสมาธิ สมาธิก็ทำหื้อเกิดปัญญาในท้ายตี้สุด ก็สรุปไว้ในตางสายก๋าง ถ้าเวลาตี้เฮาถือศีล สมาธิเกิดได้ง่าย ถ้าศีลเสีย สมาธิเกิดยาก ถ้าเฮากึ๊ดจะฆ่าคนอื่น กึ๊ดจะทำร้าย จิตก็จะฟุ้งซ่าน จิตจะมีโทสะ ก็คือความโกรธยืนปื้นอยู่ สมาธิมันก็บ่เกิด กิเลสมันเกิด หรือเฮาจะขโมยของของเขา ความโลภความใคร่มันเกิด สมาธิมันจะเกิดได้ใด มันก็เป๋นไปบ่ได้ มันก็บ่เกิด ความประพฤติผิดในกามโลภะก็เกิด สติสมาธิอะหยังก็เสื่อม อู้จ๋าปิ้นป้อนหลอกลวง จิตฟุ้งซ่านหลอกลวงด้วยโลภะพ่อง โทสะ โมหะ โลภ โกรธ หลงพ่อง เพราะฉะนั้นถือศีลไว้นี่เป๋นก๋านข่มใจ๋ เวลาตี้เฮายังสู้กิเลสบ่แป๊ กิเลสมันบางทีมันเก่งเหลือเฮา เฮาตั้งใจ๋จะถือศีล เดี๋ยวกบฮ้อง เดี๋ยวจี้กุงฮ้อง มาวัดละ เลี้ยงหมูไว้เนาะ มานอนวัดอีกอะ ถ้าเปิ้นบ่หื้อฉามีผังขายได้เอ้ บ่ยอมทำต๋ามกิเลสนะ ถ้าเฮามีจิตใจ๋ตี้ข่มเอาไว้ ตั้งใจ๋ไว้ก่อน อย่าบ่ทำผิดศีลห้าข้อนี้ กิเลสมันยั่วทำหื้อเฮาผิดศีล เฮาจะบ่ทำ เพราะฉะนั้นศีลเป๋นมาตรก๋านขั้นตี้ทำหื้อกิเลสของเฮานั้น บ่หื้อมันมีอำนาจเนาะ นักกว่า ในขณะตี้บางทีกิเลสมันก็เข้มข้นกว่านะ ครับ บางทีสู้บ่ไหวต้องฝืนใจ๋ ท่านั้นก็ต้องบ่ทำต๋ามกิเลสก็ด้วยสมาธิไง สมาธิบางทีศีลเอาบ่อยู่นะ บางทีก็ขั้นยับยั้ง ศีลบ่ดี สมาธิบ่ดี มันก็เสื่อมอะ ท่านั้นแล้วก็ต้องควบคู่กั๋นไป ศีล สมาธิ ปัญญา ตัดฮากเหง้าทำลายนิวรณ์ ก็คือสิ่งตี้เป๋นเครื่องกีดกั้นคุณงามความดีตังหลาย ข่มนิวรณ์ลงไป เมื่อนิวรณ์หมดไปแล้ว สิ่งตี้มันปิดกีดขวางความดีความงามต่างๆ ความฟุ้งซ่านหดหู่ต่างๆ เนี่ย ความลังเลสงสัยกิเลสหยาบๆ ก็เกิดขึ้นบ่ได้ สมาธิความมั่นใจ๋ตั้งอกตั้งใจ๋ ก็เป๋นเครื่องมือระดับก๋าง ศีลเป๋นเครื่องข่มใจ๋ ข่มตี้จิตบ่หื้อไปต๋ามกิเลส สมาธิเป๋นเครื่องข่มกิเลสบ่หื้อมาเบียดเบียนจิตใจ๋ ปัญญาเป๋นเครื่องขุดฮากเหง้าถอนโคน ในขั้นนั้นเถิงก๋านเจริญปัญญาก็เป๋นเครื่องมือจั้นสูง เฮาบ่ค่อยได้ยินได้ฟัง เฮาก็ได้มา แล้วก็อย่างมากก็ยันกับกิเลส วันนี้ฟุ้งซ่านก็นั่งสมาธิหื้อสงบ สงบแล้วก็ฟุ้งซ่านต่อ ยันกั๋นไปยันกั๋นมา บ่มีใผแป๊ใผชนะ ถ้าวันไหนกิเลสแฮงก็สู้บ่ไหวก็ได้นะ บางทีศีลก็สู้บ่ไหว วันนี้แป๊กิเลสเลย ฉะนั้นก็ต้องอาศัยก๋านเจริญสมาธิและเจริญปัญญาไปพร้อมๆ เดียวกั๋น เรียนรู้ความจริงของรูปนาม เรื่องของก๋ายของจิตใจ๋ของเฮา ก็จะเป๋นก๋านปฏิบัติธรรม เรียนรู้ก๋ายและใจ๋ไปพร้อมๆ กั๋น ขณะนี้ก็จะได้เปิดสายหน้าไมค์สนทนาธรรมะกับศรัทธาญาติโยมของเฮา ศรัทธาตี้ฟังตางบ้านเนาะ โทรศัพท์ก็เข้ามาตี้เบอร์โทรศัพท์หยังก็ไหน 096 ครับ 345 8026 แหมรอบเนาะครับเนาะ สายแรกมาละ สายแรกมาละ เจริญปอน 345 8026 จากตางใด จากตางใด แม่เฮือนเจ้า แม่อุ๊ยเฮือนบ้านสันต่อ แม่นก่อแม่ เจ้า แม่นแล้ว ประจ๋ำครับ วันนี้ลูกไหนเน่อ ครับ สัญญาณเป๋นใดพ่อง แม่อุ๊ย วันนี้ ฮะ สัญญาณเป๋นจาใดพ่อง เออ ชัดเจนดี ชัดเจนดีเนาะ วันนี้ชัดเจนละ เจ้า พอดีนายปิ๊กมาจัดรายก๋าน โฮงเฮียนปิด เจ้า เจ้า ก็ได้มาจัดรายก๋านตวย วันนี้ได้ลูกไหนเน่อ ครับ สวัสดีครับ วันนี้โอกาสดี นะครับ อนุโมทนาสาธุเน่อ แม่ให้ก๋ำลังใจ๋เน่อ ครับ ขอบคุณครับ สาธุ สาธุ ครับ เจริญปอน สวัสดีครับ แม่อุ๊ยเฮือนบ้านสันต่อ วันนั้นก็แม่อุ๊ยเอ้ย วงพัน อะหยังก็ วังเหนือ เปิ้นก็มาตานตู้บริจาค ก็ต้องขออนุโมทนาตวย เจริญปอน อู้เถิงเรื่องกิเลสนี่ แม่ตัดได้ เพราะแม่ส่งลูกไปหื้อตู้ ตัด มันได้เป๋นบางข้อ แต่แม่ แต่อันนี้ยอมก้านี่เนาะ บางข้อ ข้อนี่จะยอมเลย ข้อนี้ยอมกะ ยอมเลยอะ อะหยังก็ ยอม ยอม ไก่งามเพราะขน คนงามเพราะแต่ง แต่แม่ แต่ถ้าคนปากแหว่งแต่งจึงงามอีก เอ๊ะ ไก่แม่ส่งไปหื้อตู้น่ะ ว้าย เดี๋ยวกิ๋นข้าวลำต๋ายตู้เลย กิ๋นข้าวลำอะ แม่ตู้ก็จะแปลกใจ๋นะ กิ๋นข้าวลำไหน ดีละกะ น่ะ วัน มีข้าว เออ นั่นน่ะ ข้าวลำน้ำหลง กิ๋นแต่กับข้าวน่ะ ดีละ ดีละ กับข้าวน่ะ ถ้ากิ๋นกับข้าวอะ ข้าวอย่างแม่ข้าวนึ่งอะ จะระวังน้ำต๋าลขึ้นเน่อ เจ้า เจ้า น้ำต๋าลมันตรวจเน่อ ปกติเนาะ อนุโมทนาแม่ กิ๋นข้าวเดียวน่ะ กิ๋น ถ้า ข้อนี้ตึงยอมมันนะ ข้อนี้ยอมกะ เออ แม่ ก้าน ชนะพญามารมากะ มายอมนางอรดีนี่แต่ แม่จะ นางอรดีนี่แต่ ปล่อยไปพ่องเนาะ ปล่อยไปพ่อง มันปล่อยไปพ่อง เนาะ เฮาก็ปล่อยก็ขังมันไว้ก็บ่ดี วันนั้นไปลักปล่อยตี้กุงเปิ้น เจ้าของเปิ้นเดียก เปิ้นจะเอาลูกมา เปิ้นเอาใส่ขวดไว้ เปิ้นเก็บตี้กุงมาใส่ แม่ไปหันน่ะ มันอยู่ในขวดน่ะ แม่ไปลักปล่อยของเปิ้น เปิ้นเดียก เปิ้นจะเอาตำน้ำพริก เปิงพระวินัยเปิ้นว่า บ่หื้อตุ๊เจ้ากิ๋นเนื้อตี้บ่ฮู้บ่หันนะ บ่ได้ยินได้ฟังนะ เปิงอะเนาะ เนาะ จ้ะ โอ้ ยุง ยุง ยุงแต๊อะ เดี๋ยวจี้กุงหงายหมด มันเป็นไข้ตี้กุงเปิ้น เจริญ อันนมัสการนะเจ้า เจริญปอน โยมแม่ สาธุ สาธุ สวัสดีครับ เอาสายต่อไป เจริญปอน แม่จ๋าเจ้า ฟังอยู่เด้อ ตุ๊ตินาถเด้อ จากแม่แสงล่าเนาะ โยมแม่แสงล่าเนาะ เจ้า แม่แสงล่า วังเจริญ เจ้า ฟังแม่หัวฟังมาแล้ว แม่แสงล่าวังเจริญนี่ อยู่อัน แม่จั่งไปวัดเนาะ ไปวัดบ่อยเนาะ โยมแม่เนาะ เจ้า ไปวัดบ่อย วัดสา ไปวัดสาเนาะ เจ้า ได้สวดมนต์ทำวัตรฮ่วมเปิ้นก่อแม่ เจ้า ได้สวดก่อเจ้า โอ้ อนุโมทนา ดีละ ดีละ วันพระวันศีลเนาะ ไปธรรมะแหลงน่ะ ไปกู้ ตั้งอะเจ้า น่ะ ลางเตื้อถ้าเฮาทำอย่างเงี้ยดีละแม่ บ่ต้องรอ เจ้า หื้อว่า โอ้ เฮาบ่ม่วน เฮาบ่งัน มีเคราะห์มีนาม ก่อยเข้าวัดเข้าวา มันใจ้เนาะ แม่นเนาะ เฮาก็ทำไป ทำไปเรื่อยๆ ของเฮา เมื่อเฮาทำได้เนี่ย สบายดี บ่เจ็บเป๋นหยังอะ เอา น่ะ ไปวัดกู้ก่อนนะเจ้า น่ะ อนุโมทนาแม่ สาธุเน้อ เจ้า เจ้า ก๋ำลังใจ๋ตุ๊ปีนั่นเด้อ เจริญปอน สวัสดีครับ เจ้า แม่นเนาะ เฮาก็ทำไป สายต่อไปเจริญปอนเน้อ กราบไหว้สาเจ้า น้องไม้ ครับ ฟังอยู่เน้อ แม่บัวคำศรีนาต้าจ๊าง อ๋อ โยมแม่บัวคำต้าจ๊างเนาะแม่เนาะ ละปูนเนาะ เจ้า ต้าจ๊างนี่เนาะแม่ เจ้า ละปูนเจ้า ฟัง อำเภอเวียงร่อง ฟัง ขึ้นห้วยตองสักเจ้า อ๋อ 98.75 เนาะโยมแม่เนาะ เจ้า ชัดเจนนี่เน้อ ฟังน้องไม้ ฟังนะ ท่านพระครูก็ม่วนดีเนาะ ครับ วันนี้มาจัดสดตี้วัดอาจ๋ารย์ วัดบ้านเฮาครับ อ๋อ จัดสดเนาะ ครับ จัดรายการ กู้เตื้อโทรลิงก์สัญญาณกั๋นไปแม่ บางเตื้อก็ เจ้า สัญญาณก็ สัญญาณมือถือนี่นะ มันก็ขาด เจ้า นะ กำนี้ยัง ฝนตกก็น้องไม้กับปุ้นน่ะ ครับ ตกตะวาหน้อยนึ่งเนาะครับเนาะ อ๋อ มานี่บ่ตก นี่บ่ตก ฮ้อนแต๊ฮ้อนหนาว เออ ก๋ำลังใจ๋น้องไม้ เจ้าปันธนโคเน้อ ครับ อนุโมทนา สาธุ เจ้า สาธุ กราบไหว้สาเจ้า เจริญปอน อ้าว สายต่อไปจากแม่ไลเนาะ เจ้า ไหว้สาพระอาจ๋ารย์เจ้า น้องไม้เด้อ แม่ไล สวัสดีครับ อันนี้มาจัดรายการตวยกั๋นนะ มันอันโรงเรียนปิดไป ครับ โรงเรียนหยุด เออ ชัดเจนดีอ่ะ ก็เดี๋ยวไล่มา มันดังแอดแอดแอดในคอว่ะ มันในคอ บ่ได้แม่แต่ วันนี้มันได้ยินทีแล้วเจ้า มันจัดรายการตี้มัน อันได้ยินเสียงที ดีละ ดีละแม่ ได้ยินทีมันแอดแอด มันไล่มาเนาะ มันไก๋ มันไก๋จ้ะ น่าจะ ตางแม่โจ้สัญญาณบ่ค่อยดีเหียวะ เออ ก็น่าจะ ตางมอ อย่างกับมันจะเป๋นเครื่อง อย่างกับเปิ้นฮ้องตัดสัญญาณไง ครับ บ่มีเขาก้าตางปุ้น มีก้าครับ ในอาคาร อ๋อ ยังมี เปิ้นจะตัดหมดนะฮะ นักศึกษาเข้า น่ะ มันก็เลยสัญญาณมันเกือบมีผลเนาะ ก็ฝนก็ตกเนาะ แล้วก็ขึ้นบ่ดีเอียกะ มันไก๋ น่ะ นี่ยังดีมันอู้กั๋นนี่กันใก้นี่ ชัดเจนดีเจ้า น่ะ อนุโมทนา ขอบใจ๋เน้อแม่เน้อ อ้าว แม่ลาย กำลังใจ๋เน้อ น้องไนท์เด้อเน้อ ขอบคุณครับ สวัสดีครับ เจ้า สาธุเจ้า สายต่อไปเจริญปอน ไหว้สาเจ้า จากตางใดโยมแม่ แม่อ้วยวังพันตาน่ะเจ้า เออ แม่นละ อนุโมทนาเน้อ เจ้า แม่เอ้ย เอ้ยวงพันตา ใจ๋ว่ามันสิได้ไปเตยดูก เอาอันตู้ไปถวาย ท่านพระครู น่ะ เฮียนตวยกั๋นแต่ก่อนน่ะนะ บ้านใหม่เนาะแม่เนาะ น่ะ ลูก อันลูกแม่ก็เกยอู้ฟังน่ะ น่ะ แต่ก่อนก็เฮียนปุ้นน่ะ โอ้ ตังเพ่ไปเฮียนปุ้นนี่ไก๋กะแม่ แต่ก่อนนี่นะ น่ะ น่ะ น่ะกะ ปิ๊กแผววัดก็ค่ำฮะ ออกก็เจ๊านะ น่ะ น่ะ หื้อกำลังใจ๋ต้านพระครูนะเจ้า อนุโมทนาเน่อ กับศรัทธาเจ้าภาพ เจ้า ตู้บริจาคตวย เอาถวายวัดเน่อแม่เน่อ เจ้า สาธุ สาธุ ครับ อนุโมทนาเน่อครับเน่อ เจริญปอน อยู่ดีมีสุขเหมือนกั๋นกู้คู่กู้คนเน่อ โยมแม่ สาธุ อันนั้น เดี๋ยวนี้เวลาก็ยังเหลืออยู่แหมนักครับ นั่นละ โทรศัพท์กั๋นเข้ามา แจ้งศรัทธาวันพรุ่งนี้นี่ ขออนุญาตเอาธรรมเตสนา เรื่องธรรมประจ๋ำปี๋เกิด น่าจะปี๋ จ๋ำบ่ผิด น่าจะปี๋เถาะนะ ปี๋กระต่ายนะ ครับ วันพูกจะมาเตสน์ก่อน เนื่องด้วยว่า โอ้ แม่วิสมเปิ้นขอ แม่วิสม จอดอินคำนะ ศรัทธาประจันเนี่ย ขอเตสน์ เตสน์หื้อกำนะ เป๋นธรรมจะต๋าปี๋นะ ศรัทธาก็ฟังได้ข้อคิดคติธรรม ธรรมะ บ่ว่าจะเรื่องใดอะ หื้อข้อคิดทั้งนั้นอะ แทรก เออ ธรรมะ กำสอนของพระพุทธเจ้าทุกเรื่องครับ ทุกฉบับ ทุกเรื่อง ทุกธรรม ทุกผูก ก็จะมีข้อคิดความเป๋นไปเป๋นมาตวย ก็จะได้เข้าใจ๋ในอรรถในธรรมตวย หรือใผตี้เกิดในปี๋กระต่ายเนาะครับเนาะ วันพูก ฮับฟังอนุโมทนา พอดีแม่เปิ้นขอเตสน์ แล้วก็ขอเป๋นเจ้าภาพตวย ครับ อนุโมทนากับแม่วิสม ยอดอินคำ แม่เปิ้นบ่ลำได้มาวัดเนาะ สังขารร่างกายตวยเอกอะ ก็จะได้เตสน์ธรรม บ่าเดี่ยว ธรรมสบายเกิดปี๋ เนาะครับเนาะ ธรรมปี๋เกิด ผ่านเทคโนโลยีเฮาเนี่ย ได้ฮับบุญเหมือนกั๋น ต่อไป เจริญปอนเน่อ แม่ไลเน่อ ปี๋กระต่ายเนี่ย พระอำหอมมา 50 บาทเน่อ อนุโมทนา แม่ไลก็ปี๋กระต่ายเนาะ สาธุ สาธุ เจ้า แต่แม่ฟังมาสี่แล้วนะ สี่เป๋งอะ สี่เป๋งอะจ้ะ เอาอันเปิ้นนั้นจานนั้นเนี่ย เอาเปิ้นครูบาสี่หมื่นมาเตสน์หื้ออย่า อ๋อ ดีแล้ว ดีแล้ว ขอหอมเปิ้น 50 บาทเน่อ อนุโมทนา เอ้า ปี๋กระต่าย ได้ เอาไว้ก่อน บ่เป๋นหยัง เจ้า บ่มีก็ยอมือ 10 นิ้วก็ได้ เป๋นหยัง ถ้าอาจ๋ารย์มาได้ สรงน้ำพระธาตุด้วยกะ สรงน้ำพระธาตุจะมีก๋านเปลี่ยนแปลงว่า เป๋นมติว่าหลังออกพรรษา หื้อตรงกับวันอาทิตย์ นัด หลังจากออกพรรษาไป 1 อาทิตย์ แต่หื้อตรงกับวันอาทิตย์ ปี๋นี้วันตี้ 5 พฤศจิกาเน่อ แม่ เจ้า ปอยหลวง ปอยหลวงฟังไว้เน่อ ปอยหลวง 22 ถึง 24 กุมภา เตรียมตั๋วเน่อ จันติพันนีนะ จั่งซอนะ อันโฆษณาหื้อเปิ้นเหียน้อยกั๋นเนาะ เจ้า เจ้า อาจ๋ารย์มาฮับแม่ตึงได้ไป ถ้าบ่อาจ๋ารย์มาฮับแม่บ่ได้ไปอะ เดี๋ยวหื้อไหนไปฮับนี่กะ เออ มันไก๋ มันอันอยู่ถนนนั่นนี่ เห็นถนนนี่แควนเนาะ อ๋อ มาเลิงปอยก็ได้ อันนี้มันไก๋อะ เข้าไปแหม ดู 4 กิโลอะ น่ะเนาะ 2 กิโลแม่ ลูก 2 กิโลก่อนน่ะ แม่นละ อย่างมาแม่ฮางนี่ขึ้นรถไปกับลงตาห้างกั๋น เดินไปฮะเนาะ ใก้อะเนาะ แต่แม่ฮางนี่ใก้ น่ะ เจ้า อนุโมทนาเน่อแม่ 5 พฤศจิกาเนาะแม่เนาะ สรงน้ำพระธาตุวัดดอนจันทน์ แล้วก็ห่มผ้าพระธาตุตวย จะตานต้นเงินตวยเน่อแม่เน่อ เจ้า เออ ตานต้นเงินนี่ปุ้นก่อน ยี่เป็ง ยี่เป็ง ครับ ตานต้นเงินไปยี่เป็ง เอาปิดต้ายเปิ้น แต่บ้านเฮาก็ตานยี่เป็งอะ อันนี้พอดีว่าจะเทลานวัดแม่ เทลานวัดแหมใหม่ก่อนปอยนี่นะ ก็ศรัทธาก็ร่วมฮอมบุญฮอมหยังกั๋นนะ ใผเจตนาก็มาตังวัดเพ่นเนาะ ฮอม น่ะ อยู่แล้ว อันเป๋นปู่ตั๋วนอนด้วยกะ ตอนแรกปู่ตั๋วนอนพระธาตุเนาะแม่เนาะ อ๋อ ตอนนี้เฮาจะเท เปิ้นเอาจะเทซีเมนต์พิมพ์ลายอะแม่ เป๋นแบบใหม่อะ เจ้า แต่ก่อนนี่เทละกำละ แต่ว่ามันยังว่าน่ะ น้ำมันห่วงเนาะ เออ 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 อันนี้ก็จะเอาช่างเปิ้นมาเนาะ ฮอมไป 100 เน่อ น่ะ อนุโมทนา เออ แม่ สาธุ อันแม่ สาธุ ตางกวางวัดนะ แม่ฮอมร้อย สาธุ สาธุเน่อ เจ้า เจ้า เจริญพร บ่เป๋นหยัง ยื่นความประสงค์ก่อนแม่ บ่เป๋นหยัง เจ้า เจ้า อนุโมทนา สาธุ เจ้า สายต่อไปเจริญปอน ไหว้สาเจ้าต้านพระครู ยังฟังอยู่เน่อ ฟังแต่แรกเมื่อ โยมแม่สายทองเนาะ โยมแม่เนาะ เจ้า สายประจ๋ำ จ๋ำเสียงได้ จ๋ำเสียงได้เนาะ ชัดเจนนะ แม่สายทองเนาะ ชัดเจนเลย 98.75 เลยเจ้า อนุโมทนา วันนี้น้องไม้มากะ มากะแม่ มาแต่เจ๊าละนะ บรรยายธรรมจ้วยแต่เจ๊าละ เดี๋ยวอันได้สิ เจ้า บ่ได้ยินเสียงนะแม่เนาะ โอ้ นั่น น้องนายเปิ้นน่ะก็เพลงเนี่ยเหมือนเสียงน้องนายเลย ครับ เจ้า อ๋อ เออ เนาะครับเนาะ เสียงเพลงคล้ายแต่แม่ตะ คล้ายๆ เลยอะเจ้า เอ๊ะ เดี๋ยวหยี่เป็งจะแข่งประกวดฮ้องเพลงวัดดีก่ะ ศรัทธาจ๋ำหมดละก่ะ เพลงไตเติ้ลขึ้นนี่นะ เพลงวัดบ้านประจัน อนุโมทนาเน้อโยมแม่ เจ้า สาธุ อนุโมทนา สาธุ สาธุ เจ้า เจริญพร จะว่าจ้อยก็บ่ใจ้ จะว่าซ้อก็บ่เจิงน่ะ ครับ ได้ผูกเล่าเรื่องต๋ำนานตวยเนาะ เอาหลายๆ อย่างเข้าไปในบทเพลงเรื่องของเสนาวัตถุ โบราณสถาน โบราณวัตถุสำคัญของวัดเข้าไปตวย แล้วก็ ครับ เกี่ยวกับภูมิเดิมก็คือตำบลเวียงกาหลงอย่างเงี้ย ครับ เกี่ยวกับผูกต๋ำนานของฆาติกามหาพรหม ตี้เปิ้นเอามาผูกโยงต๋ำนานเนี่ยนะ แล้วก็ยังมีเพลงไหว้สา พระสิงห์สอง พระสิงห์สามของวัดตวย อันนี้เฮาจะ ส่วนมากเฮาจะเปิดในช่วงของก๋านสรงน้ำพระธาตุ สรงน้ำพระสิงห์ พระสิงห์ ทุกๆ พญาวันนะ พญาวัน เป๋นกิจกรรมประจ๋ำปี๋ของวัดเนาะ ครับ ก็จะได้ งานประจ๋ำปี๋เลย งานประจ๋ำปี๋ ถ้างานประจ๋ำปี๋ของวัด บ่าเดี่ยวนี้ก็จะมีสรงน้ำพระธาตุ พระสิงห์สอง หยี่เป็ง สาม สรงน้ำ นั่นน่ะ ครับ สายต่อไป โอ้ โยมป้อสมควรนี่ เจริญปอน เออ ท่านพระครู ชัดเจนก่อโยมป้อ แม่ว่าตี้มันเปิดวิทยุดังๆ น่ะ แม่น่ะ โอ้ ป้อ เดี๋ยวย้อนเวลาก่อน เออ ทุกคนผิดพลาดได้เนาะครับ ธรรมดา ธรรมดา บ่เป๋นหยัง บ่เป๋นหยัง เตื้อก้างๆ จ่วงๆ นี่ก่ะ ยังเปิ้นยังเฮานี่เนาะ อนุโมทนาเน้อ เจริญปอน ครับผมครับ สวัสดีครับ อ้าว บ่าเดี่ยวนี้เวลา 19 นาฬิกา 58 นาที หมดเวลาในช่วงของวันจันทร์วันนี้เนาะครับเนาะ พรุ่งนี้เฮามาปะกั๋นใหม่ มาฟังน้ำธรรมกำสอน กำเมือง กำเมือง เตยธรรมกำเมือง ครับ ก็ขออำนวยอวยพรหื้อศรัทธาญาติโยมอยู่ดีมีสุขเหมือนกั๋นกู้ผู้กู้คน ครับ กึ๊ดสิ่งใดปรารถนาสิ่งใดอันเป๋นด้วยชอบประกอบด้วยธรรมแล้ว ก็ขอสมดั่งกำมักกำปรารถนาของศรัทธาตังหลาย ขอสุขภาพแข็งแรงเนาะ ความเจ็บป่วยโรคภัยใดๆ ขออย่าได้มาก้ำก๋าย ทุกวันนาทีละเวลานาทีทุกราตรี ขออำนาจพระรัตนตรัยปกปักฮักษาญาติโยมทุกท่าน เจริญด้วยอายุ วรรณะ สุขะ พละ ปฏิภาณ ธนสารสมบัติเหมือนกั๋นกู้ผู้กู้คน ก๋านแสดงพระธรรมเตสนาก็สมควรแก่เวลา เอวังก็มีด้วยประการฉะนี้ เจริญพร ช่วงที่ผมเมามากๆ แล้วไปขับรถ ผมมักเห็นอะไรแปลกๆ ครั้งแรก